쇼장 와서 쇼 봤는데 너무 재밌게 봤어요. 옷 너무 예뻐서 다 입어보고 싶었어요. 고마워요. 안녕! 보그 코리아 독자 여러분 안녕하세요 리사입니다. 오늘 셀렌 쇼 보러 갈 건데 네 예쁘게 입어봤습니다. 네 예쁘게 입어봤어요. slit바 캡 history 물을 찍은 피곤 물, 전부飛Alright ..? 빠뜰 출발 날씨 전에요 갔요 날씨 전혀 너만에 Age Ngun box 다음 영상에서 만나요.